여러분 안녕하십니까. 저는 오늘 북한산 기자능선을 올라보기 위해 나와 있고요. 지금 서 있는 곳 위치는 기자능선 초입에서 약 15분 정도 올라온 지점이고요. 이제 첫 번째 능선길인 이 길을 따라 올라갈 겁니다. 여기가 이제 본격적인 기자능선 출발지고요. 오늘 기자능선 초입 들머리 지점은 진관사가 아니고 연신내역 3번 출구에서 7211번 버스를 타고 진관사 하나고 삼천사 앞에서 하산해서 진행하는 코스인데요. 정확한 들머리 표기가 되어 있지 않아서 일반적으로는 많이 안 다니는 들머리 입구입니다. 오늘 휴일인데도 불구하고 사람들이 여기는 없습니다. 이제 본격적인 북한산 기자능선길을 올라볼 건데요. 오늘 다행히 비가 많이 예보되어 있었는데 바람은 좀 심하긴 한데 날씨가 맑아져서 부랴부랴 준비해서 왔습니다. 오늘도 안전한 산행, 재밌는 산행 이어가 보겠습니다. 자, 출발합니다.
지금 제가 서 있는 곳 위치는 향로봉 정상이고요. 그 삼천사 입구에서 여기까지 지금 1시간 40분 걸렸습니다. 바람이 워낙 강해서 빨리 진행할 수가 없었고요. 이 향로봉 정상에서 보는 북한산 뷰입니다. 저기 비봉 보이고요. 현재 진행 방향은 비봉을 지나서 저기 대성군 방향으로 해서 설마를 가야 되는데 지금 오늘 날씨가 이래서 어떻게 될지 모르겠습니다. 다른 데까지 가겠습니다. 지금 갑자기 우박 같은 눈이 내리고 있습니다. 엄청 퍼붓네요. 하늘을 완전 봅니다. 보이시나요? 우박 같은 우박 같은 눈이 내리고 있어요. 지금 제가 서 있는 곳 위치는 승가봉이고요. 들머리 입구에서 이곳까지 2시간 20분 걸렸고 강풍도 워낙 세고 눈보라가 몰아쳐서 빨리 진행을 할 수가 없어서 아주 천천히 안전하게 왔습니다. 다행히 날씨는 다시 맑게 개고 있고요. 비가 오지 않아서 그나마 다행이긴 합니다. 예정했던 코스대로 칼바위 능선으로 해서 내려갈지는 모르겠으나 일단 가는 데까지는 진행을 해보겠습니다.
제가 서 있는 곳 위치는 문수봉 공룡능선길로 올라와서 문수봉 정상 중간 기점인 위치에 있고요. 여기서 문수봉 정상까지는 50m만 가면 됩니다. 지금 날씨가 갑자기 맑았던 하늘이 다시 지금 시커매지고 있는데 비만 안 왔으면 좋겠어요. 이게 문수봉 상부에서 바라본 북한산 뷰입니다. 문수봉길이 힘들어도 올라오는 이유가 바로 이것 때문에 올라오는 것 같아요. 환상적인 뷰입니다. 이 4월 중순에 눈꽃 보이시나요? 소나무 눈꽃 엄청 예쁩니다. 바람은 엄청 강풍인데 비만 안 오면 괜찮을 것 같아요. 저기는 가고 싶은데 갈 수 없는 보현봉이고요. 여기까지 들머리에서 딱 3시간 걸렸습니다. 아주 천천히 진행하고 있습니다. 가는 데까지 가보고 안 되면 중간 탈출을 해야 될 것 같습니다. 저 앞에 보이는 게 해운대인데 계속 보이지 않습니다. 계속해서 안전하게 진행을 해보겠습니다. 제가 지금 서 있는 곳 위치는 문수봉에서 대성문 방향으로 진행하다가 무북문하고 대성문 중간기점 칼바위 갈림길에서 칼바위 능선으로 빠졌습니다. 칼바위 갈림길까지는 들머리에서 4시간 걸렸고요. 현재 6km를 이동하였으며 4시간 7분이 경과되었습니다. 그리고 지금 이쪽 칼바위 능선으로 해서 하산 기점인 수유역으로 하산을 해볼 건데요. 다행히도 지금 날씨가 살짝 맑아져서 조심해서 진행을 하면 무난하게 올라갈 수 있을 것 같습니다. 오늘 북한산 강풍이 상당히 강해요. 아마 설악산이라면 거의 몸을 못 가눌 정도로 그 정도의 강풍색인데 다행히 비는 내리진 않는데 이게 시시각각 날씨가 5분 간격으로 변하거든요. 그래서 꼭 무슨 재난 영화에서나 볼 법한 그런 날씨 같습니다. 지금은 좀 약간 맑아진 상태예요. 근데 여전히 눈은 내리고 있습니다. 비가 안 와서 다행이긴 합니다. 마지막까지 안전하게 진행을 해보도록 하겠습니다.
있는 위치는 문필봉이고요. 문필봉 해발 480m입니다. 대동문에서 1.3km, 그러니까 그 칼바위 갈림길에서 1km 지점이고요. 여기서 칼바위 김떡까지는 1.6km 남았습니다. 여전히 바람은 거세고 시시각각으로 맑았다 갰다 하는 날씨입니다. 이게 큰 난이도가 없는 하산길이라 천천히 내려가면 무난하게 하산할 것 같습니다. 계속해서 칼바위 공원 지킴터 방향으로 하산을 합니다.